เห็ดกุดตัดตี เก็บเห็ดเผิ้งหวานนำกันเด้อจ้ะพี่น้อง คลิปนี้ มา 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 เห็ดออกแล้ว เห็ดออกแล้ว เก็บเห็ด เก็บเห็ด กับอีสานฟินแลนด์จ้า Thank you for watching our channel อีสานฟินแลนด์ Löytyy hienoja herkkutatteja. Wow. Siellä valo, sinun jalka siellä hän yksi. Katso, se on leona. Joo, missä minä näen. Tässä tosiaan nämä. Puhdistetaan. Sekä ihmiset katsoo meillä. Aina nämä multakannot tänne metsään, niin sieltä tulee se sienirihmasto jää tänne. Hienoja, ihan ykkösluokan tatteja. งามคักเนาะพี่น้อง อุ้ย เห็ดอันนี่ละจ้า มันก็อยู่ใกล้ๆ นี่ นี่ อยู่หนทางรถเฮาก็จอดอยู่นี่ล่ะนี่ อยู่ใกล้ๆ บ้านนี่ ละเห็ดละตะโล ใกล้ๆ บ้านนี่ล่ะ พอดีมาเอาอันนี่ เอาอัน ก็เลยพ้อ โอ้ ป๊าด เต็มกะต่าแล้วพี่น้อง เอา เบิ่ง พี้ดอกหนึ่ง เอ็กกอ พี้ พุ้น เอาบ่ทันได้หมดอยู่บัดนี้ เอา รถกะแล่น รถกะแล่น ก็หัวนมแม่ละ Täällä toinen, siellä yksi. โอ้ ฝรั่งเก็บเห็ด Joo. ฝรั่งเก็บเห็ดตัดตี Tämä on mukavaa touhua tämä tattien kerääminen ja kun paistaa voissa, niin vau. Pannulla ja pienen pihvin kera, niin vau. No niin, nauta koriin. เบิ่ง โอ้ย ได้เต็มกะต่าเลยจ้ะพี่น้อง เอาอัน กะตัว valkoinen jalka ได้เต็มกะต่าเลย เอา ได้เห็ดแล้ว เก่ง เก่ง ฝรั่งเก็บเห็ด บ่ พ้ออีกแล้วว่าซั่นแล้วว่า เดี๋ยว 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 อุ้ย เอา ดอกตูม ได้ดอกตูมมัน เอา โอ้ย งัดทั้งงัด Ei halua tulla. Paksu jalka. โอ้ย เอา Het niet. ยุงกัดฝรั่งบ่ ยุงกัด ยุงกัด ไม่เป็นไร ไม่เป็นไร เออ ยุงกัดไม่เป็นไรว่าซั่นว่า อันยุงบ่กล้ากัดฝรั่งดอกจ้า อันเขาเว้าภาษาเดียวกัน Sama kieli. คนไทยเข้ามาละตอมวื้น วื้น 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 อันคนฝรั่งเข้ามาละมันบ่ตอมดอก ยุงกัด ยุงกัด เว้าฟินแลนด์ อื้อ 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 ยุงกัด เว้าไทย อื้อ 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 ยุงก็เว้าภาษาซั่น เอา หนึ่ง สอง สาม อัน เดี๋ยวเบิ่งพี่น้อง ป๊าด มาเบิ่ง อันอีสาน สาวอีสานฟินแลนด์พ้ออีหยังพี่น้อง มาเบิ่ง อุ้ย ตาอ่อนซ้อนแท้ ตาอ่อนซ้อนแท้ อุ้ย เดี๋ยวเด้อจ้ะ บัดนี้เบิ่งวิธีเอาเฮาเด้อ วิธีเอาเฮานี่กะสิจั่งซี้ล่ะจ้ะ แล้วกะอัน เอาอันขามันออกแล้วจ้ะ แล้วเบิ่งมัน แต่ว่ามันกะสิกินได้อยู่ดอก แต่ว่ากะ นั่นกะ เอาเมือแกงบ้านเฮาพี่น้อง แซ่บแซ่บมื้อนี้ เดี๋ยวพี่เบิ่ง มันอันนี่แล้ว นี่จ้ะ เบิ่ง อุ้ย คิดฮอดไทบ้านเฮาเด้เนาะ คิดฮอดอีสานบ้านเฮา คิดฮอดอีสานบ้านเฮา อันมื้อนี้ก็ได้หมวกแล้วจ้ะเนี่ย หมวกน้องอรไทยเพิ่นเอามาให้ อันอรไทย อันยูซี่แชนแนลเพิ่นเอามาฝาก อุ้ย เอา เดี๋ยวเก็บเห็ดก่อนเด้อจ้ะพี่น้อง เบิ่ง อุ้ย เนี่ย อันนี้เฮากะเอาออกเนาะจ้ะ ขามันให้เฮาเอาออก แล้วกะให้มันเกิดอีกพี่น้อง ให้มันเกิดอีก โอ้ย จั่งใดจั่งว่าดี ฮ้ายมาได้เห็ดเนาะนี่ เดี๋ยว อุ้ย พี่น้องเบิ่ง เดี๋ยวเด้อ ทำความสะอาดก่อน อุ้ย ดีๆ ป๊าด สี่ดอกห้าดอกมันสิได้เต็มกะตาพุ้นตั๊วนี่ เอาฮอดดอกน้อยมันพี่น้อง อุ้ย เบิ่ง อีเทียน เอา นี่ เก็บอันนี้มัน ห้วย เต็มกะตาแล้วพี่น้อง อุ้ย เต็มกะตาแล้ว แนวใดเนาะบัดนี้ เอา โน่นนี่ โน่นนี่ จ้ะ โอ้ เดี๋ยวเด้อ เดี๋ยวเด้อ โอ้ย โน่นนี่ ป๊าด เต็มกะตาแล้วพี่น้อง เบิ่งแหน่ โอ้ย หม่องเดียวเอาคักๆ อุ้ย ดีใจได้เห็ด นั่นนี่ แกง Voihan olla. พ้ออีกแล้วพี่น้อง เฮ้ย พ้ออีกแล้ว ดอกนี้ ดอกนี้กำลังตูม เบิ่งวิธีแงะเฮาเด้อจ้ะ พุ้นน่ะ มันเกิด เบิ่ง แงะมันขึ้นมา อุ้ย ดอกนี่บักขาวงามเลย ป๊าด อุ้ย เบิ่ง ดอกบักขาวงามเลยจ้ะพี่น้อง อุ้ย แกงเนาะจ้ะ แกง แกง สุดยอด เอา อุ้ย อ่อนซ้อนเห็ด อัน หลกเอาต้นอันนี้เนาะ สิเอาไปปลูกอันหน้าบ้าน กลับบ้านบ่เนี่ย เออ นั่นนี่ เดี๋ยวจ้ะ ดอกนึงอ่ะ เห็ด ดอกบักใหญ่ มันเฒ่าแล้ว เฒ่าแล้ว บ่เอามันดอกนะ เฒ่าแล้ว จะดอกหนึ่ง เห็ดกำลังออกจ้ะพี่น้อง เห็ดออก เห็ดออก เห็ดออกเยอะนะ อันนี้บ่เอาเด้อจ้านี่ เห็ด ส่วนตัวนี้บ่เอา เอาแต่เห็ดดอกอันนี้ เห็ดดอกใหญ่ๆ ตุ่มๆ เดี๋ยวจ้ะ ดอกหนึ่ง ดอกนี่บักใหญ่ เบิ่งพี่น้อง ป๊าด บักใหญ่เลย ดอกนี่ เอา ดอกบักใหญ่เลย โอ้ย เดี๋ยวพี่พัดก็มาผู้เดียวเนาะจ้ะ ปู๊นดอกหนึ่งพี่น้อง อยู่ติดโคน เบิ่ง เอามา มา เบิ่ง มันกำลังขึ้นพี่น้อง นี่ กำลังขึ้นจ้ะ ตะปอตะแปะ เอามันโลด ซุมื้อนี้สิเอาไปแกง ปู้นดอกหนึ่งอยู่ติดโคนพุ้น พุ้น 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 ดอกหนึ่ง โอ้ย โอ้ย เดี๋ยว เดี๋ยว เดี๋ยวเอา เดี๋ยว เดี๋ยว อัน คือเห็ดตะไคร้บ้านเฮานี่ ที่ว่าบ่แม่นเห็ดกินนะจ๊ะนี่ ที่ว่าบางคนเขาเจ้ากะกินอยู่ ที่ว่าคือคักคือแหน่ คือเห็ดตะไคร้บ้านเฮา เพียดอกหนึ่ง เห็ด คือเห็ดตะไคร้บ้านเฮา แต่ว่ามัน อังกอร์ลาวบ่ให้กินนะจ๊ะนี่ เห็ดอันนี้ แต่ว่าคือเห็ดตะไคร้ คือคักคือแหน่ คือเห็ดตะไคร้บ้านเฮาล่ะ เห็ดพี่น้อง เห็ด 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 เห็ดเผิ้งใหญ่ ใหญ่อีหลี ใหญ่อีหลี เห็ดเผิ้ง มันแก่แล้วจ้ะ แต่ว่ามันดอกใหญ่เนาะ เบิ่ง เห็ด โอ้ พุ้นจ้ะ ดอกหนึ่ง เดี๋ยว ดอกน้อย ดอกนี้กำลังตูมๆ อยู่ นั่นพี่น้อง กำลังตูมๆ อยู่ สองดอก นี่จ้ะ พี่พัด พัดมาเก็บเห็ด อันบ่ได้เก็บดอก จะย่างเบิ่งมันนั่น ว่ามันเกิดแล้ว เห็นหมู่เขาเจ้าลงเนาะจ้ะ ก็เลยว่าย่างเข้ามาเบิ่ง มันกำลังออกจ้ะพี่น้อง กำลังออก สะตาดอกหนึ่ง เดี๋ยวเอากระตา อันนี้ นี่คือสิแม่นเห็ด อัน เห็ดอีหยังบ่นี่เนาะ อันเก็บไปนี่ต้องไปให้ท่านสามีเบิ่งซะก่อน ที่ดอกหนึ่ง อันนี้ก็เห็ดเผิ้งอีหยังบ่นี่ เห็ดมันกำลังสิออกพี่น้อง เห็ดกำลังสิออก เอา กำลังสิออก สองดอก คือเห็ดตะไคร้คักเด้อจ้ะนี่ แต่ว่ากินบ่ได้เด้อจ้ะพี่น้อง นี่ เห็ด บ่เอาอันนี้ Thank you for watching our channel อีสานฟินแลนด์ เก็บมาฮอดบ้านแล้วเนาะจ้ะเนาะ เอาส่ำนี้ก่อนมื้อนี้ เดี๋ยวสิแกงเด้อบัดนี้จ้ะพี่น้อง ส่วนหนึ่งก็สิผัดใส่หัวหอมใส่เนย ให้อันฝรั่งลาว ลาวมักกินเนาะจ้ะ กะเทศกาลต่อไปนี่ก็สิเป็นการเก็บเห็ดนะจ๊ะพี่น้อง เก็บเห็ด เก็บผลไม้ป่า อย่าลืม Subscribe อีสานฟินแลนด์ เพื่อสิบ่ได้พลาดคลิปดีๆ เด้อจ้าเด้อ รักกันชอบกัน ดูคลิปให้จบ อย่าข้ามโฆษณาเด้อจ้าเด้อ จุ๊บจุ๊บ บายบาย see you soon เจอกันคลิปหน้าเด้อจ้าพี่น้อง